잔차닷컴입니다. 이 인터널 케이블이 프레임 안으로 들어가는 자전거들의 그 약간의 그 문제라고 하면 정비성이 좀 이제 좀 까다로운 점하고 소음이 좀 유발이 될 수 있어요. 그러니까 보통 케이블이 바깥쪽으로 있는 것들은 케이블을 군데군데 이렇게 다 고정을 해 놓는데 안으로 들어가게 되면 케이블 이 안쪽으로 들어가는 거에서는 고정하는 게 없어요. 그러다 보니까 요철 구간에서 자전거가 진동을 하면 이게 덜덜덜 떨리면서 케이블이 프레임을 때립니다. 그러면서 소리가 딱딱딱딱 소리가 날 수밖에 없어요. 그러니까 그런 게 좀 거슬리실 경우에는 이렇게 이제 흡음재, 이런 흡음재가 이제 좀 나와요. 그래서 이런 거를 케이블 겉에를 감싸서 이렇게 안쪽으로 넣어주면 진동에 의해서 이제 소음이 발생되지 않아요. 특히 이런 버디 같은 경우에는 일반 로드나 MTB 같은 경우에는 케이블이 들어가는 곳이 굉장히 딱 그 홀이 딱 구루밋이 딱 정해서 딱 잡고 있는데, 지금 이 버디 같은 경우에는 보시면 영상에서도 이렇게 보시면은 거의 뭐 엄지손가락이 들어갈 정도로의 큰 구멍이 있다 보니까 이 공간이 특히 많아요. 그러니까 여기서 예를 들어서 이 일반 로드나 MTB처럼 그루밋이 딱 이렇게 잡아주면 아무래도 떨리는 게 좀 덜하겠죠. 근데 얘는 이만큼 움직이니까 아무래도 지금도 손으로 잡고서 한 때도 이렇게 소리가 나니 아무래도 심각하게 좀 소리가 더 크게 들릴 수밖에 없는 구조입니다. 그래서 이런 거를 좀 흡음재를 안에 넣어서 작업을 해주면 진동에 의해서 소음도 사라진다 라고 보시면 될 것 같습니다. 오늘 작업은 그거예요. 해서 이게 케이블이 안으로 들어가면은 굉장히 깔끔해지죠, 자전거가. 하지만 이제 이런 이제 소음 문제, 또 뭔가 이런 게 작업을 하기 위해서는 이런 좀 많은 불필요한 작업들을 좀 하게 돼요. 그렇게 되면 본인이 직접 하시지 않으시면 또 그에 따른 인건비가 조금 더 들어갈 수밖에 없다. 그래서 요렇게 뺄 때도 그냥 헤이블 쫙 빼버리면 다시 다음 거 넣을 때 힘들어요. 그렇기 때문에 이것도 가이드를 남겨줘야 됩니다. 미리 이제 케이블을 빼게 되면 그거 빼기 전에 이렇게 가이드 튜브를 해놔야 다음에 케이블을 넣을 때도 쉽게 통과시킬 수 있고 작업이 수월하다라고 보시면 될 것 같아요. 이런 작업을 하지 않으면 뺄 때는 그냥 빼면 되겠지만 다시 이제 장착을 위해서 이제 케이블을 넣을 때는 조금 이제 금방 끝날 거를 좀 더 복잡하게 어렵게 할 수가 있다 라고 보시면 됩니다. 흡음재를 길이에 맞게끔 적당하게 사이즈를 체크해서 삽입을 먼저 해주는 겁니다.